10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต่ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุต๋นจุองค์ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนสันนิบาตต้านเข้า จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุ วัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตต๋าต้านเจ้าอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยก๋านและผู้ควบคุมเทคนิคก๋านกระจายเสียงของสถานีวัดฝายหิน ส่งสัญญาณออกอากาศในคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตต๋าของป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ในเมตต๋าของต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคก๋านกระจายเสียง ส่งสัญญาณออกอากาศในคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็มีสถานีวิทยุในเครือข่าย อาทิ สถานีวิทยุคลื่นสีขาวเปื้อจาวประชา ตลอดจ๋นสถานีวิทยุชุมชน สถานีพระพุทธศาสนา หลายๆ คลื่น หลายๆ สถานี ตี้ตางต้านผู้อำนวยก๋านได้มอบถวายเวลาและลิงก์สัญญาณจากแม่ข่ายทั้งสองสถานี ออกอากาศหื้อทุกท่านได้สดับฮับฟังกั๋น พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุต๋นจุองค์ ด้วยความเคารพ แล้วก็เจริญปอนต้อนฮับ FC แฟนรายก๋านทุกท่านตี้เข้ามาติดต๋ามฮับชมฮับฟัง ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางหน้าจอเฟซบุ๊กไลฟ์ของสถานีวัดฝายหิน หน้าจอเฟซบุ๊กไลฟ์ของธรรมะคลื่นสีขาว หน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกรูปทุกท่านตี้เข้ามาแล้ว ก็กดแชร์ กดไลก์ กดลิงก์สัญญาณไปปรากฏในหน้าจอของเปื้อนๆ ของทุกๆ รูปทุกๆ ท่านตวย รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋านเน่อ นำรายก๋านมาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ขอน้อมกราบถวายก๋านต้อนฮับต้านเจ้า พระครูวิโรจน์ชยาภรณ์ ด็อกเตอร์ ต้านเจ้าอาวาสวัดโบสถ์น้ำดิบ ถวายก๋ำลังใจ๋ต้านเจ้าเน่อ โยมแม่บ่ค่อยสบาย โยมป้อก็ดูแล ตุ๊ลูกก็จ๋ำเป๋นต้องปฏิบัติหน้าตี้ ในลูกกตัญญู หล่นขึ้นหล่นล่อง ถวายก๋ำลังใจ๋ต้านเจ้าตวยเน่อ นอกจากนั้นก็ถวายก๋านต้อนฮับต้านเจ้าพระครูวิมลรัตนวัฒน์ หรือว่ามหาพรหมวิมลวัฒน์ ต้านเจ้าคณะตำบลหายาเขต 2 เจ้าอาวาสวัดพวกช้าง หรือว่าวัดจอกป๊อก แต่ก่อนเปิ้นฮ้องวัดจอกป๊อก บ่าเดี่ยวบ่ใจ้จอกป๊อกเน่อ อันตี้จอกป๊อกนั้นก็นักขึ้นแล้ว เป๋นสตางค์เยอะแยะ ถวายก๋านต้อนรับครูบาอาจ๋ารย์เฮาตวย แล้วก็เจริญปอนต้อนรับปี้หมอมัทนา อำพันธ์ เจริญปอนต้อนรับปี้หนานจรัญ ปิยะจันทร์ ดอยซิว เจริญปอนต้อนรับโยมเกษณี ชัยเทพ เจริญปอนต้อนรับโยมสมศรี พรหมเมือง เจริญปอนต้อนรับต้านด็อกเตอร์อินสม เตปิน พิทยาจารย์ ปู่จารย์เสียงทองเนาะ ยังปฏิบัติงานปฏิบัติการอยู่วัดปราสาทอยู่ก้า แต่ว่ามีหลายตี้บ่ฮู้ เจริญปอนต้อนรับ ถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์พระครูวิมลภูริพัฒน์ หรือต้านพระครูปลัดนิพนธ์ เลขานุการเจ้าคณะอำเภอสารภี ตุ๊เจ้าหลวงวัดป่าเดื่อเน่อ วันตี้ 16 อย่าลืมปบกั๋นตี้ป่าเดื่อ ในงานทำบุญฉลองตราตั้งเจ้าคณะตำบล ตราตั้งพระอุปัชฌาย์ แล้วก็ทำบุญอายุวัฒนมงคลครบรอบ 108 ปี๋ อยู่ไปเมินๆ เน่อ ทำบุญอายุวัฒนมงคลของต้านเจ้าตวยเน่อ วันตี้ 16 วันครู แล้วก็เจริญปอนต้อนรับคุณโยมสุวรรณ อินใหญ่เน่อ แสดงความยินดีกับลูกบ่าวเปิ้นตวย ได้ติดยศถาบรรดาศักดิ์ เพิ่มยศถาบรรดาศักดิ์ขึ้น ก็แสดงความชื่นชมยินดีตวย แล้วก็วันนี้วันเสาร์ วันเด็กแห่งชาติเนาะ เป๋นวันเด็กแห่งชาติ เด็กในวันนี้คือผู้ใหญ่ในวันหน้า ต้อนรับเด็กๆ ลูกหลานเยาวชนทุกท่านตวย ปะกั๋นวันนี้อากาศก็ยังตังนอกนี่จะเย็น ในห้องตุ๊ลุงนี่ก็หมอกอุ่นๆ ขวายมาก็ความเย็นลดลงหน่อย ความอบอุ่นขึ้น ค่ำมาก็จะเย็นอยู่ อากาศแปรปรวนอยู่เน่อ ดูแลสุขภาพร่างก๋ายหื้อดีตวย โดยเฉพาะก็ญาติโยมศรัทธา อี่ป้ออี่แม่ ผู้เฒ่าผู้แก่ ผู้สูงวัย ป้อแม่ครูบาอาจ๋ารย์เฮาตวยเน่อ ก็ดูแลสุขภาพประคับประคองไป ดำรงธาตุขันธ์ไป เป๋นวันเป๋นวันจะเยียะ บ่าเดี่ยวนี้บ่ต้องไปรอ อันเปิ้นว่าหยังก่อ ปี๋หน้าปี๋ในอะ ดูกั๋นไปเป๋นวันเป๋นวัน ตื่นเช้ามาร่างกายสดชื่นแจ่มใส ก็แสดงว่าสุขภาพเฮาดีอยู่ หรือตื่นเจ๊ามายังมีลมหายใจอยู่ ก็ต่อสู้กั๋นต่อไป แต่ตราบใดตี้เจ๊ามาบ่หือบ่อือนั้นก็จบข่าว หมดลมก็หมดเรื่อง มีลมก็มีเรื่องนะ มีลมก็คือลมหายใจ มีเรื่องก็คือเรื่องต่างๆ ตี้จะต้องคิดต้องทำ ต้องปฏิบัติในรอบวัน ถ้าหมดลมก็คือสิ้นลมหายใจ ก็จบหมดละ บ่ต้องไปคิดไปเครียดอะหยังมันเน่อ ขอถวายก๋ำลังใจ๋ และเป๋นก๋ำลังใจ๋หื้อกับป้อแม่ครูบาอาจ๋ารย์ ตลอดจ๋นญาติโยมศรัทธานาบุญพุทธศาสนิกชนทุกท่านตวย หลายท่านวันนี้ก็คงจะนำปาลูกเต้าเหล่าหลานไปแอ่วไปแหวงกั๋นเนาะ ต๋ามสถานตี้ต่างๆ อย่างตี้ได้บอก เด็กในวันนี้คือผู้ใหญ่ในวันหน้า ลูกหลานตันเต้าเยาวชนคนดีเน่อ เนี่ย น้ำใจ๋ของป้อของแม่ จะไปเยียะก๋านไปสักกำ เอาลูกไปแอ่ว ลูกเปิ้นแอ่ว ลูกตั๋วบ่ได้แอ่ว ก็กั๋วลูกน้อยเนื้อต่ำใจ๋ จ๋ำเป๋นต้องปาไปแอ่ว บางเตื้อก็ปัจจัยสตุ้งสตางค์บ่มี แต่ก็บ่ได้แสดงอากัปกิริยาใดๆ หื้อลูกได้ฮู้เนาะ เอาใจ๋ลูก ซื้อหั้นซื้อนี่หื้อบ่นักบ่น้อย เปื้อเป๋นก๋ำลังใจ๋หื้อลูกตั๋วเอง ซึ่งไหนๆ ก็อู้เกี่ยวกับเรื่องเด็ก เรื่องละอ่อน เรื่องเยาวชน และก็ก๋านเลี้ยงดู โดยเฉพาะเรื่องก๋านอบรมพร่ำสอนเลี้ยงดู ป้อแม่ทุกคน บ่มีป้อแม่คนใดหรอก ตี้อยากจะหันลูกเป๋นขี้แคบขี้ยา บ่มีใผตี้จะหัน อยากจะหันอนาคตของลูกตกอับตกจ๋น ป้อแม่ทุกคนหวังตี้จะหื้อลูกมีก๋านศึกษาตี้ดี ใหญ่หน้าก้าบานมาก็มีก๋านมีงานทำ ตลอดจ๋นได้คู่ครองผัวเมียตี้ดี ประสบความสำเร็จ สำเร็จในชีวิตทั้งนั้น แล้วก็ถ้าผ่อก๋าน ย้อนเถิงก๋านอบรมพร่ำสอน ในยุคก่อนย้อนหลังไป 30-40 ปี๋ กับยุคปัจจุบันนี้มันก็จะแตกต่างกั๋นไป ในยุคของเฮาตี้อายุ 50 ปี๋ขึ้นมานี้ บ่มีใผอะตี้จะรอดป๊นไม้เรียว หรือไม้แส้ ป้อแม่ก็จะเฆี่ยนจะตี๋ อย่างกำโบราณเปิ้นว่า รักวัวให้ผูก รักลูกให้ตี๋ ตี๋บ่ใจ้ตี๋เอาต๋าย เฆี่ยนบ่ใจ้เฆี่ยนเอาต๋าย ตี๋เฆี่ยนเปื้อเป๋นก๋านตักเตื๋อน ว่าลูกทำผิด มีความผิด เปิ้นก็จะเฆี่ยนจะตี๋ แม้แต่ในวัดในวาก็เช่นเดียวกั๋น เมื่อก่อนนี่ ครูบาอาจ๋ารย์เปิ้นก็จะอบรมพร่ำสอน ชี้แนะชี้นำผิดชอบชั่วดีหื้อ ถ้าหากว่าผิดกฎระเบียบกติกา ก็จะต้องมีก๋านลงโต้ษ เฆี่ยนตี๋ เมื่อก่อนนี้รุ่นอาตมา รุ่น 50 ปี๋ขึ้นเต๊อะ อย่างเปิ้นว่านะ โดนกั๋นหมด เฆี่ยนไม้เรียวหรือไม้แส้นี่นะ บ่ใจ้บ่ฮ้ายบ่ดี สุมาเต๊อะเมื่อก่อนนะ ลองย้อนหลังไป ป้อน้อยป้อหนาน ครูบาอาจ๋ารย์ขะโยมฮาดหมู่นี้จะฮู้ ไม้แส้แก้ฉี่ แก้เยี่ยว เมื่อก่อนนี้เปิ้นจะมีบอกกั๋นละก๊อกอย่างเดี๋ยวนี้ เปิ้นเป๋นบอกไม้ ท่านพระครูวิโรจน์ก็ได้ใจ๊อยู่ก่ะ ท่านอาจ๋ารย์ปลัดนิพนธ์หมู่นี้ ท่านพระครูวัดพวกจ๊าง หื้อโดนอยู่พ่อง ฮู้ก่าว่าบ่โดน แต่ผมนี่โดน บ่ใจ้โดน ผมนี่ตัน แต่บ่โดน ถ้าโดนก็โดนบ่นัก ก่อนนี้เปิ้นจะเอาใบบอก กระบอกไม้ มาทะลุปล้อง ทะลุข้อยาวประมาณสัก 60 เซนหมู่นี้ เมื่อก่อนนี้ไฟฟ้าอย่างต่างๆ มันบ่เจริญเหมือนบ่าเดี่ยว เปิ้นฮ้องว่าทำเป๋นกรวยหรือบอกสำหรับฉี่เมื่อค่ำเมื่อคืนน่ะ ครูบาอาจ๋ารย์เปิ้นจะเอาไม้เฮียวนี่แจ้แหมกำนะ แล้วก็มาเฆี่ยนนะ เฮาก็บ่ได้โขดเนาะ บ่ได้โขดได้เกลียด ยินดีปรีดา แต่ต๋อนเป๋นละอ่อนนะอาจจะมีอยู่ แต่ ณ เวลานี้สำนึกบุญคุณ ฮู้คุณตี้เปิ้นทำเช่นนั้น เพราะอยากจะหื้อเฮามีวิชาความฮู้ อยากจะหื้อเฮาเป๋นคนดี แล้วก็ได้ใจ๊สิ่งเหล่าเนี้ยตี้ครูบาอาจ๋ารย์เปิ้นได้มอบ ได้อบรมพร่ำสอนมาจ๋นเถิงปัจจุบันนี้ เมื่อก่อนนี้ผิดอะหยังน้อย ป้อแม่ก็จะเฆี่ยนจะตี๋จะอบรม แม้แต่ครูตี้โฮงเฮียนก็เช่นเดียวกั๋น ลองสังเกตย้อนหลังไป ลูกหลานเหย เมื่อก่อนนี้ครูคือผู้มีพระคุณเป๋นป้อเป๋นแม่คนตี้สองตี้สาม ก กา ข ขา ก ไก่ ข ไข่ นี่เฮียนจากโฮงเฮียน ครูเปิ้นก็จะสอนหื้ออบรมพร่ำสอน เวลาครูเปิ้นเตียวก๋ายนี่ เฮาเป๋นนักเรียนจะต้องยืนตรง ทำความเคารพ ไหว้กา โค้งคำนับกานี่ หื้อครูเปิ้นเตียวผ่านก่อน แล้วก็วันครูวันหยังหมู่นี้ หรือว่าวันตี้เปิ้นเปิดก๋านศึกษา เปิ้นก็จะมีก๋านไหว้ครูเนาะ มีหญ้าแพรก มีดอกบ่าเขือ ดอกเข็มหมู่นี้ สัญลักษณ์เป๋นปริศนาข้อคิดธรรมะ แต่ปัจจุบันนี้เริ่มหายไปจ๋างไป อย่างนักศึกษาใหญ่ๆ ก็บ่มีละ บ่ต้องมีก๋านไหว้ครู แต่วันนั้นหันหน้าเฟซกำกะ ถ้าจะบ่มีก๋านยืนตรงเคารพธงชาติ ถ้าจะบ่มีก๋านไหว้พระสวดมนต์ ถ้าจะบ่มีก๋านศึกษา ฮ่ำเฮียนวิชาพระพุทธศาสนาเนี่ย ใค่หันชอบหันตวยก่อ หรือว่าหันดีก็บ่ดีเนี่ย เขาพยายามตั้งคำถามเหล่าเนี้ยออกมา ซึ่งไร้ประโยชน์ อันดีๆ ไปเลอะมาถาม เอาบ่าหยังฮู้ผีเบามาตั้งคำถาม แล้วก็เข้าตางคนตี้เปิ้นชอบดราม่า ชอบคอมเมนต์ ตี้เปิ้นบ่หันตวยเนาะ มันก็จะว่าไป เมื่อก่อนนี้ เข้าโฮงเฮียนมา ขนาดเข้าขอบรอบฮั้วโฮงเฮียนนะ พอเพลงชาติออกตุ้ม ประเทศไทยต้องยืนตรง จะอยู่จุดไหนของโฮงเฮียนก็ต้องยืนตรง แม้แต่ไปต๋ามสถานีรถไฟ สถานีต้ารถต้ารางต่างๆ ถ้าเพลงชาติออกนี่ ยืนตรงหมด บ่าเดี่ยวเป๋นจาใด ปิดก็เปิดไป เตียวกั๋นบุ่นบุ่นวั่นวั่น ยับยับเงียบเงียบ ความเป๋นระเบียบวินัยบ่ค่อยมี ทำอะหยังเอาต๋ามใจ๋ ก็เลยบ้านเมืองเฮาก็เลยเป๋นเช่นเนี้ย เพราะนั้นฝากไว้เน่อ ในโอกาสวันเด็ก บ่ฮู้คำขวัญนายก คำขวัญผู้นำเปิ้นว่า บ่ฮู้ ลืมไปละ แต่ตุ๊ลุงจ๋ำได้ตั้งแต่ละอ่อนมาเถิงบ่าเดี่ยวนี้ เด็กในวันนี้คือผู้ใหญ่ในวันหน้า ก็จ้วยกั๋นนำปาประเทศชาติ พระพุทธศาสนา ฮักษาสถาบันองค์พระมหากษัตริย์ สามสถาบันหลักของเฮาไปเน่อ ฝากไว้กับทุกท่านตวย พร่ำบรรณนาเวลาก็ไปเรื่อยๆ เนาะ เข้าสู่หัวใจ๋รายก๋านเหียก่อน นั่นก็คือฟังพระธรรมเตสนาแบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง ตุ๊ลุงได้นำเอาจันตะฟองสมุทรมาเตสน์เตสนาหื้อทุกท่านได้ฮับฟังกั๋น ผ่านมาละ 10 ผูก แล้วก็ขึ้นสู่ผูกตี้ 11 มาได้แถมหน้อยนึ่ง วันนี้ก็จะต่อจากเมื่อตะวา แล้วกำเดียวท้ายรายก๋านสักเล็กน้อย ก็จะได้มาปบปะ ได้นำข่าวสารงานบุญ ได้มาอู้มาจ๋า ตั๊กตายปี้น้อง ทั้งตางสถานีวิทยุ และก็ตางเฟซบุ๊กเนาะ ตางสถานีวิทยุ และก็ตางเฟซบุ๊กเนาะ เฟซบุ๊กต๋อนนี้ก็ไหลเข้ามากั๋นโละๆ ก็ขอน้อมต้อนรับทุกท่าน ก็เดี๋ยวก้อยไปตั๊กไปตายเนาะ เข้าสู่หัวใจ๋รายก๋านฟังพระธรรมเตสนาเหียก่อน จันตะฟองสมุทรในต๋อนก่อน ลำดับลำดามาเถิงยังสามาวดี แม่ของโพธิสัตว์เจ้า จันตะฟองสมุทร หลังจากตี้ป้อก๊าสะเปาได้ไปปบไปปะ แล้วก็ได้อุ้มได้หอบใส่เฮือสำเปา หวังตี้จะเอาไปเป๋นแม่บ้าน เป๋นศรีภรรยา แต่ว่าทำอะหยังเปิ้นบ่ได้ เข้าใก้ก็บ่ได้ เกิดความฮ้อน เพราะบุญญาบารมีเปิ้นนัก ก็จึงได้นำปาเอาแม่นางมาสู่บ้านสู่เมืองปาราณสี เปื้อตี้จะเอาน้อมถวายหื้อกับพญาเจ้าเมือง คือพญาสมิทธิราช อันเป๋นป้อของนาง ซึ่งป้อก๊าสะเปาบ่ฮู้ แต่พอมาเถิงต้าน้ำ เถิงบ้านเถิงเมือง เถิงจะฮู้ แล้วก็นำขึ้นไปถวาย ก็สามาวดีได้ไปปบไปปะเถิงป้อเถิงแม่ ความภูมิใจ๋ก็เกิดขึ้น หลังจากตี้ได้ปัดได้พรากกั๋นมาหลายปี๋ ก็เกิดความโศกาอาดูร โศกเศร้าโศกา ต่างคนก็ต่างไห้ซอกั๋น จ๋นสลบล้มเต้า หมู่ข้าทาสเจ้าบริพารก็ปากั๋นบีบ ปากั๋นนวด จ๋นกระทั่งฟื้นคืนขึ้นมา แม่ของสามาวดีก็ถามลูกมีไหน นางก็อธิบายต่างๆ นานา วันนี้ก็มาฟังกั๋นต่อว่า เรื่องราวของจันตะฟองสมุทรจักเป๋นจาใด ติดต๋ามฮับฟังในผูกตี้ 11 ต๋อนตี้ 2 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรสธรรมเตสนา จันตะฟองสมุทร ลำดับมาเถิงผูก 11 ต๋อน 2 เน่อเจ้าขอเจิญ ศรัทธาตังหลายเฮาจุ่งถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตี้นี้จักจะเถิงพระมหาสัตว์เจ้าอันอยู่ป่าเซาดงไพร กันลายังต๋าปะสาไปแล้ว เจ้าหน่อแก้วก็เข้าดงหนา อันจักไปรบผาบกับยักษ์หยาบปุมลาม อันนัดกั๋นไว้เล่าแต่วันก่อนเก่ายามว่า ส่วนยักขา พรายเผตอันมีฤทธิ์เดชนำแน่ กันขวายมาสะรำก็ออกจากถ้ำคูหา เข้าดงแหน่ป่าไม้ อันนัดกั๋นไว้กับหน่อโพธิญาณ ยักษ์ใจ๋หาญหยาบกล้าอันมาอยู่ท่า บ่ปอนั้นเจ้าหน่อโพธิญาณ ก็ไปลอดตี้มันจอดรอรา กั๋นยักษ์ขาหันแล้วยังพระหน่อแก้วโพธิญาณ มันกำค้อนหกทะยานเข้าใส่พระหน่อไท้บุญนา ก็เอาหมากกำออกมาบ่จ๊า ขว้างใส่ยักษ์กล้าตันตี หมากกำฤๅษีฤทธิ์อาจก๋ายเป๋นนาคบ่วงบาดตันใจ๋ เกี้ยวกอดยักษ์ปุ่มใสล้มเต้า ดินดะดาวไปมา เต๋งหมู่รุกขาไม้ใหญ่ ล้มเต้าไขว้เป๋นสาย ยักษ์ปุ่มลายเก้บ่ได้ ไล่มนต์ใส่หลายหน บ่วงบาดก็ยังมาตน มันแก่นมันลวดบ่เล่นได้ไปไหน ลวดเยียะต๋าใสมาบมาบ หายใจ๋ครืดคราดครึงครังฮือฮือ มันลวดยกมือขึ้นไหว้ยังพระหน่อไท้บุญมี ว่าขอจีวีข้าไว้ ขอพระแก่นไท้จุ่งคุณนา ขอต้านได้เมตต๋าข้าเล่า อย่าหื้อข้าเข้าสู่ตางต๋าย ต้านต้องก๋านอันใดจากข้าก็จักหื้อพระหน่อลาดีหลี แก้วรัตนมณี อันแปงก้าข้าจักเอามาปู๋จาแตนกุณต้านแลนา ตี้นั้นพระมหาสัตว์เจ้า จึงกล่าวกับยักษ์เฒ่าพรายเผตว่า ถ้ามึงเอาลูกแก้ววิเศษปันกูแต๊นา กูจักเมตต๋ามึงไว้ ตี้นั้นยักษ์ปู่เฒ่ากลัวต๋าย มันก็ยกมือผาย ใส่เกลาไหว้พระมหาสัตว์เจ้าหลายหน ว่าจักหื้อแก้วมงคล อันวิเศษอันมีฤทธิ์เดชนักหนา ข้าจักเอามาปู๋จากุณต้านไท้ ขอต้านจุ่งไว้จีวิตแก่ข้าแลนา ตี้นั้นพระมหาสัตว์เจ้าก็เข้าไปแก้บ่วงบาทแก่ยักษ์ห้าวหาญดงไพร บ่วงบาทก็กลับหายเป๋นหมากกำสายดังเก่า ยักษ์ปู่เฒ่าก็ป๊นตางต๋าย มันก็ปาเอาเจ้าบุญผายไปสู่ยังถ้ำอันเป๋นตี้อยู่นั้นเมินมา ยักษ์ก็เอารัตนาลูกวิเศษมาหื้อเจ้าน้อยเนตรโพธิญาณ แล้วก็ลวดปั๋นศีลห้าหื้อมันแถมเล่า ปู่ยักษ์เฒ่าฮับเอาศีลจากพระเจียงจินโพธิสัตว์เจ้า เปื้อเอาเฝ้าฮักษาก็มีวันนั้นแลนา ส่วนว่ามหาสัตว์เจ้าจันตะฟองสมุทร ได้แก้วบริสุทธิ์ลูกวิเศษเป๋นแก้วเอกรัตนมณี แล้วเจ้าบุญมีก็เอาใส่ปากอม เหาะขึ้นบนอากาศเวหา มาสู่ศาลาดังเก่า ผ่อหาแม่เจ้ามารดา บ่หันมีในศาลานั้นเล่า พระหน่อเนาก็ตกใจ๋ จึ่งเข้าไปหาพระจีไพร กราบไหว้ปาตาเจ้าแก่นไท้ฤๅษี ถ้วนสามรอบ น้อมตั๋วมอบเข้าไป ถามหายังแม่มารดาของเจ้า ต๋าปะสาผู้เฒ่าก็บอกเล่าต๋ามมีว่า ข้าจะ ว่าแม่เจ้าหนีออกจากศาลาแต่เจ๊า บ่หันจักกลับเข้ามา กันต๋าปะสากล่าวแล้ว พระหน่อแก้วก็ตกใจ๋ น้ำต๋าไหลอาบหน้า ออกไปเซาะหาแม่กำพร้าไปมา ต๋ามตี้ใก้ศาลาและต้าน้ำ เซาะมาหลายหน ฮ้องเรียกโงนๆ ทั่วป่า บ่ได้ยินว่าสันใด เจ้าก็มามีน้ำต๋าไหลอาบหน้า ร้องเรียกหาแม่กำพร้ามานานนา ก็บ่หันแม่มารดาสักแห่ง เจ้าก็แล่นไปหา ยังต๋าปะสาป้อเลี้ยง หน้าหม่นเมียงมองหา กราบวันตาสามครั้ง ถามหาแม่ซ้ำแถมสอง มีหน้าอันหมองหม่นเศร้า ขอป้อเจ้าเข้ายานดู เล็งผ่อดูแม่บุญจูว่าอยู่ตางใด พระจีไพรเล็งยานผ่อก็บ่หันนาง ก็บ่หันนางน้อยหน่อสันใด เพราะกำจังไรตั๋วใหญ่อันกล่าวไว้แต่ปายหลัง มาบดบังญาณต้านเจ้าบ่หื้อหันเล่าสันใด เจ้าจีไพร ก็บอกเล่าหื้อหน่อเจ้าได้ฟังว่า ผ่อบ่หันสังสักแห่ง ถ้าเจ้าแก่นไท้จักไป เซาะหายังแม่มารดาแห่งเจ้า ก็ต๋ามใจ๋เล่าจักไป แล้วพระจีไพร ก็บอกกำดีแถมเล่า กันเจ้าจักไปเซาะหาแม่ใส่ใจ๋ แห่งเจ้าก็หื้อเตียวต๋ามป่าเซาในดง เจ้าอย่าเหาะเหินเดินอากาศ จักบ่หันแม่เจ้า น้อยนาสันใด กันเจ้าใส่ใจ๋ปะแม่แล้ว จุ่งปาแม่แก้วไปสู่ยังเมือง ของพระบุญเรืองต๋นปู่ หันเสวยอยู่เมืองปุระนครปู๊นแลนา ตะโต โพธิสัตโต ในกาละนั้นพระเจียงจันทร์โพธิสัตตา จักไปเซาะหามารดาแม่เจ้า ก็เข้าไปกราบปะอำลาตาปะสาสามรอบ และประทักษิณเวทขอบศาลาของตาปะสาสามรอบแล้ว เข้าไปน้อมนอบขอสุมา แม้นว่าวาจาบ่ควรกล่าว ได้ล่วงล้ำข้ามย่ำป้อฤๅษีด้วยก๋ายและวจี ร้ายโหด ก็ขอป้อได้อภัยโต้ษ ขอป้อเจ้าโผดคุณนา ตี้นั้นนา ต๋าปะสาบุญใหญ่ ก็หื้อปอนพระหน่อไท้บุญมี ขอหื้อเจ้าจะมีโจคใหญ่ ผาบแป๊ไขว้ฝูงมาร เคราะห์ตังหลาย อย่าได้มาปานเกี่ยวข้อง โรคาเปียธิอย่ามาหนองกายา หื้อเจ้าได้อยู่ตี้ข้าเตี้ยงเต๊า หื้อได้เป๋นเจ้าผาบจุมปัว ฝูงศัตรูหื้อมาน้อมหน้า หื้อเจ้าหน่อลาหน่อไปดี กันพระฤๅษีปั๋นปอนแล้ว พระหน่อแก้วก็กราบสามหน แล้วออกจากอาสรม เข้าสู่ป่าก้อยก้มหน้าเตียวไป ก็มีหั้นแลนา ตะมะทัง ปะกาเสนโต สัตถาอาหะ สัตถาสัพพัญญู พระพุทธเจ้า จึงเตสนาเล่าเก๊าปาง เมื่อพระพุทธเจ้าเตียวสงสารว่า ภิกขะเว ดูราภิกขุตังหลาย มวลหมู่อันตั้งหน้าอยู่ดาฟัง เรื่องปายหลังนี้เล่า ยามเมื่อพระเจ้าต้วนเตียวไปมา ได้เกิดในดงหนาป่าไม้ ได้พรากจากแม่ไท้ของตน จึงลาพระเจียงจีดงออกต้องเต้า เซาะหาแม่เจ้ามารดาแลนา ตะตา ในกาละนั้นเล่า เมื่อพระมหาสัตว์เจ้า อำลาต๋าปะสาจีดงนาเสร็จแล้ว เจ้าต๋นแก้วก็เข้าสู่ในไพร เซาะหาแม่ใส่ใจ๋หน่อเนา เดินต้องเต้าบุญป่าอุกนา ต๋ามมักกาในป่า ต๋ามป่าไม้ดงหลวง สัตว์ปันปวงหลายหลาก หมาในหากเห่าหอน ตังปังป่อนหนูใน ตังเป็ดไก่และหงสา ตังนกนานาหลายหมู่ ฮ้องร่ำ ร่ำร้องอยู่คันคัน เสียงเนืองนั้นมีก้อง เสือสิงห์ฮ้องอืดอือคราง เจ้าเดินตางกลางป่า บุบุญป่าในดง ลางเตื้อก็ขึ้นบน ลางเตื้อก็ลงน้ำ ปากก็ร่ำร้องหาแม่อยู่ใจ๋ใจ๋ ว่าแม่แก่นไท้เหย ออกเจ้า แม่มาละลูกเต้าไว้ในไพร แม่สังบ่อาลัยลูกน้อย อันต่ำก้อยไห้หานิจจา ส่วนอันว่าพระมหาสัตว์เจ้า อันเตียวต้องเต้าในไพร จักไปรอดตี้ยังจอดโบกขรณี ปูป่ามีมวลมาก ตังป่าสลาบและป่าฝา ตังป่างาและป่าเงี่ยง ป่าเงี่ยง กุ้งนิ้วเหนี่ยงวิ่งสนสาร บัวขาวบานตุ๊กขอก อุบลดอกเขียวเหลือง งามเหมือนอารามเมืองฟ้า มีวรรณะกว่าหลายพัน ลางอันขาวผายผ่อง ลางอันส่องสีแดง หลังอันเรื่องแฝงกั๋นอยู่ ตังเป๋นกู้ยายก่อ เจ้าสบกมกิ๋นน้ำ เปื้อหื้อหายฮ้อนเย็นใจ๋ ขัดสีใครลวดอาบเย็นสลาบตั๋วต๋น หื้อมีแฮงทนแถมใหม่ แล้วเจ้าบ่ายหน้าต่อไป เตียวตางไก๋บ่ย่าง ค่ำในนอนหันเอาแฮง เจ้าจ๋อมแป๋งหน่อน้อย ตุ๊กขะค้อยหลายหน เต้าเอกาต๋นบ่มีกู้ มาฮ้องไห้อยู่ดงนา ไห้หาแม่มารดาใจ๋ใจ๋ ก๋างป่าไม้ดงนาก็มีแลนา ใก้ก๋างป่าไม้ดงนา อันแผ่สาขาเฟยใหญ่ พ่องก็ออกใหม่ต้นบ่สูง บางมีตังไม้ลุงไม้ฮ้าง แก่หางก้างปุ่มป๋อม หมู่ไม้ปู ไม้ปูไก่ก่อม ขามป้อมขามยาว ขะเจ้าสะล้อ ไม้ก่อหูกว้าง ตังไม้ซางเล่มใหญ่ องค์นกองค์ไก่หลายสัน มูกไม้มันก็ขะหมอกขาวเหลือง อยู่ในป่าใจ๊ใจ๋ก็มีแลนา นิทธิตัง ขีญา สังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา จันตะฟองสมุทร ผูกถ้วน 11 เสด็จไปแล้วนอนา ลวดคืนหาผูกตี้ 12 มาขอปงวางไว้เต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ จันตะฟองสมุทร ผูก 11 เสด็จจบไป เวลาปอมีตุ๊ลุงก็ลวดขึ้นผูก 12 ได้แถมน้อยนึ่ง เหลียวผ่อเวลาก็เหลือแถมน้อยจะหมดแล้ว ก็ขอปงวางไว้เต้าอี้ก่อนเนาะ ซึ่งต๋อนนี้ก็โพธิสัตว์เจ้าหลังจากฮบปราบยักษ์มารจ๋นยักษ์ป้ายก๊านแล้ว แล้วก็มอบแก้ววิเศษหื้อ พร้อมกับยอมเป๋นบริวารฮับใจ๊ ในต๋อนนี้ก็หลังจากตี้ได้ของดีวิเศษต๋ามปรารถนาก็ปิ๊กมาสู่อาสรม มาบ่หันแม่ เอา ไปถามป้อฤๅษี ป้อฤๅษีก็บ่หันนะ ออกไปแต่เจ๊าก็ยังปิ๊กมาเตื้อ ก็เลยถามไป เรื่องราวจะเป๋นจาใด เดี๋ยววันต่อไปตุ๊ลุงจะเอามาสรุปหื้อฟังเนาะ เดี๋ยวสรุปวันนี้ วันต่อไปก็จะลืม ก้อยมันปะติดปะต่อกั๋นไป ก็วันนี้ด้วยเวลาเฮามีน้อย ก็จะได้ปบปะกับทุกท่าน กราบขอบพระคุณทุกๆ ท่านเนาะ ป้อแม่ครูบาอาจ๋ารย์ ภิกขุสงฆ์องค์เณร ญาติโยมศรัทธาตี้ได้ติดต๋ามเป๋นก๋ำลังใจ๋กั๋นมาโดยตลอด ตางหน้าจอเฟซบุ๊กวันนี้ก็เข้ามาหลายเนาะ โยมวิไลวรรณ กราบไหว้สาเจ้าตุ๊ลุง ยายตุ่น โยมแม่ครูเหรียญทอง แล้วก็มีใผ โยมชนจันทร์ ซ่อนคำ เข้ามาติดต๋ามฮับชมวันนี้ ขอบคุณทุกท่านเนาะ ก็มีข่าวฝากประชาสัมพันธ์ ก่อนตี้จะได้ปบได้ปะได้อู้ได้จ๋า ข่าวประชาสัมพันธ์นั้นก็ในวันตี้ 11 เนาะ วันตี้ 11 ก็มีงานพระราชทานเพลิงศพตี้วัดปราสาทเนาะ เปิ้นเอาศพลงได้ 2 วัน 3 วัน บำเพ็ญกุศลมาละ วันตี้ 11 ก็จะมีพิธีพระราชทานเพลิงศพ วันพูกนี้ จากลากปราสาทนกหัด จากวัดปราสาทไปยังสุสานหลวงประตู๋ฮายา เจิญสถานะบุญไปร่วมกั๋นจักลากปราสาทแก้ววิมานคำนกหัสดีลิงค์เนาะ ตี้วัดปราสาทข้างวัดพระสิงห์หลวงหั้นน่ะ แล้วก็ตี้วัดเทพนิมิตรแม่ข่าน้อย วัดเทพนิมิตรแม่ข่าน้อย ก็มีงานทำบุญฉลองอายุวัฒนมงคล ทำบุญเฉลิมฉลองวัด ซึ่งก่ำลังได้รับก๋านยกฐานะขึ้นเป๋นวัดตี้ถูกต้องต๋ามกฎระเบียบ แต่ว่าเปิ้นก็มีก๋านแห่ตราตั้งวัด ประกาศแต่งตั้งวัด ก๋านตั้งตุ๊เจ้าหลวง มีพิธีต้อนรับกั๋น วันนี้ก็จะมีพิธีทักษิณ มีพิธีสะเดาะนพเคราะห์ แล้วก็วันพูกจะเป๋นพิธีสืบจะต๋า ก็เจิญจวนทุกท่านได้ไปร่วมมุทิตาสักการะตี้วัดเทพนิมิตร หรือว่าแม่ข่าน้อยเนาะ ใผฮู้จักมักคุ้นก็ดี บ่ฮู้จักก็ดี ก็เจิญจวนได้ไปร่วมงานนี้โดยทั่วกั๋น แล้วก็เจิญร่วมงานพระราชทานเพลิงศพ ตี้วัดอรุณโชติการาม หรือว่าวัดหิมกวง อำเภอสันก๋ำแปงเนาะ เปิ้นมีก๋านบำเพ็ญกุศลมาตลอด แล้วก็จะมีพิธีพระราชทานเพลิงในวันตี้ 17 วันเสาร์ตี้ 17 เนาะ ต้านพระครูโอภาสปัญญาภิมล อดีตเจ้าอาวาสวัดอรุณโชติการาม ก็เจิญจวนทุกท่านได้ไปร่วมงานโดยทั่วกั๋น นี่ในวันตี้ 17 ส่วนตุ๊ลุงเปิ้นนิมนต์ไปเตสนาธรรมในวันตี้ 13 จะได้ไปเตสน์เตสนาธรรมเนาะ วันตี้ 16 มกราคม วันครู ก็เจิญจวนทุกท่านร่วมมุทิตาสักการะ งานทำบุญอายุวัฒนมงคล แล้วก็งานฉลองก๋านตั้งเจ้าคณะตำบล ฉลองก๋านตั้งพระอุปัชฌาย์ของต้านเจ้าพระครูวิมลภูริพัฒน์ ต้านปลัดนิพนธ์ เลขานุการเจ้าคณะอำเภอสารภี เจ้าอาวาสวัดป่าเดื่อเนาะ เจิญจวนไปร่วมมุทิตาสักการะร่วมบุญกุศลตวยกั๋น ตี้วัดขัวมุง ตี้วัดป่าเดื่อ ตำบลขัวมุง อำเภอสารภี วันตี้ 16 ตี้จะเถิงนี้ ก็ไปฮ่วมเป๋นเจ้าภาพสังฆตาน โฮงตานอย่างต่างๆ ก็แจ้งความจ๋ำนงได้เนาะ ตี้ต้านเจ้า อันนี้เป๋นกิจกรรมงานปอยหลวงปอยล้อ แล้วก็ในวันตี้ 25 ก็จะมีงานพระราชทานเพลิงศพ หลวงปู่พระครูสุมงคล หลวงปู่พระครูสุมงคลรัตน์ อดีตเจ้าอาวาสวัดบวกครกหลวงเนาะ วันตี้ 25 เป๋นวันพระราชทานเพลิงศพ ก็เจิญจวนได้ไปร่วมกั๋น แล้วก็เจิญร่วมงานพระราชทานเพลิงศพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระพุทธบาทพิทักษ์ อดีตรองเจ้าคณะจังหวัดละปูน อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้า อำเภอป่าซาง จังหวัดละปูนเนาะ อันนี้เปิ้นก็จะพระราชทานเพลิงศพในวันอาทิตย์ตี้ 25 ตี้จะเถิงนี้เช่นเดียวกั๋น ก็เจิญจวนทุกท่านได้ไปร่วมบุญกุศลตวยกั๋นเนาะ ข่าวสารงานบุญอื่นๆ ก็จะก้อยทยอยประกาศอนุโมทนาประชาสัมพันธ์ต๋ามตี้ครูบาอาจ๋ารย์ได้ฝากมาเนาะ ก็อย่างตี้ตุ๊ลุงบอกเนาะ ช่วงนี้เดือน 4 เดือน 5 เดือน 6 เดือน 7 เดือน 8 ก็จะเป๋นช่วงของเทศกาลงานปอยหลวง งานปอยล้อ ปอยหลวงก็คืองานเฉลิมฉลองถาวรวัตถุต่างๆ ตี้สร้างสำเร็จเสร็จ เปิ้นก็จะแป๋งปอยหลวง เมืองเฮาเปิ้นฮ้องปอยหลวง ตางใต้เปิ้นฮ้องฉลอง ก็คืออันเดียวกั๋น แล้วก็งานพระราชทานเพลิง งานประชุมเพลิง อู้ง่ายก็คือเผาศพป้อแม่ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้ได้ลาลับดับสังขารไป ละธาตุขันธ์ไปในปี๋ก่อนๆ ก็ดี เปิ้นก็จะได้พร้อมใจ๋กั๋นโป่งศพ บางตี้ก็ลากผาสาท บางตี้ก็บนเมรุ ก็เจิญจวนทุกท่านได้ไปร่วมกั๋นเนาะ ก็ในส่วนของวัดวังสิงห์คำ ตุ๊ลุงก็ขอขอบคุณอนุโมทนา บ่ว่าจะเป๋น พระมหาเถระ ป้อแม่ครูบาอาจ๋ารย์ แล้วก็ญาติธรรมญาติโยมเนาะ ตี้ได้ร่วมกั๋นสละจตุปัจจัยบริจาคส่วนนึ่งในก๋านสมทบสร้างกุฏิสงฆ์โฮงหลวงของวัด ตี้ก่ำลังดำเนินก๋านก่อสร้าง ก็สำเร็จเสร็จไปประมาณ 80-90% ละ ก็ขอบพระคุณกับป้อแม่ครูบาอาจ๋ารย์ตวย วันก่อนก็ได้รับเมตตาจากพระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระธรรมเสนาบดี หลวงป้อผู้เมตตา เจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพ ประธานกรรมการมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ หลวงป้อต้านเจ้าก็ได้มีเมตตากับตางวัดวังสิงห์คำ ได้มอบถวายปัจจัยจ๋ำนวน 200,000 บาท มาร่วมสร้าง ก็ขอกราบขอบพระคุณในเมตตาบารมี นอกจากนั้น เมื่อวันตี้ 31 ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ ก็ได้รับเมตตาจากต้านเจ้าพระครูจันทสรการ ตุ๊ปี้โต้ง ตุ๊เจ้าหลวงวัด ลืมละ แป๊บๆ นะ สมองเริ่มเออเลอละ ทุ่งหมื่นน้อย อำเภอสันทราย เปิ้นนิมนต์ไปเตสน์ แล้วก็ร่วมเป๋นเจ้าภาพสั่งนาคกะตัน หรือว่าคันโทย กำเมืองเฮาฮ้องว่ากำยัน กุฏิสงฆ์นึ่งตั๋ว 7,500 บาท ก็ได้รับไว้เรียบร้อย กราบขอบพระคุณในเมตตาตวย แล้วก็ยังมีโยมปี้วิลาวัลย์ วุฒิอินทร์ บ้านบวกครกเหนือ ก็ร่วมเป๋นเจ้าภาพนาคกะตันนึ่งตั๋ว 7,500 แล้วก็มี เริ่มไอมละ โยมเจ๊ดวงทิพย์ เป่งแก้ว เจ้าของปั๊มน้ำมันน้ำโท้ง ก็ร่วมเป๋นเจ้าภาพนาคกะตันแถมนึ่งตั๋ว ในส่วนของนาคกะตัน คันโทย หรือกำยัน ก็ขอปิดบุญ ปิดบุญในส่วนนี้ แต่ส่วนอื่นยังมีอยู่ปะเลอะเนาะ ในส่วนนาคกะตันมีเจ้าภาพครบ โดยก๋านปิดบุญของโยมปี้ปราณี ชัยยารักษา พร้อมลูกหลาน เป๋นเจ้าภาพตี้ค้าง 10 ตั๋ว เปิ้นเป๋นเจ้าภาพเหมา อุทิศบุญกุศลหื้อปิตามารดา สามิกา ป้อแม่ปี้น้องผู้ล่วงลับไป ก็เป๋นอันว่านาคกะตันมีเจ้าภาพครบ ต๋อนนี้ก็จะค้างกระเบื้องปูปื้น ประตู๋ หน้าต่าง สี เครื่องตกแต่งต่างๆ เนาะ ท่านผู้ใดมีเจตนาจะฮ้อยจะหอม หรือจะร่วมทำบุญต๋ามเจตนา ก็อนุโมทนาบุญตวย ในแถมส่วนนึ่งก็คือกองทุนโลงศพ ญาติโยมตี้ใค่สะเดาะเคราะห์เลาะนาม ใค่ร่วมในก๋านสมทบสร้างโลงศพ เปื้อเป๋นข้อคิดเตือนจิตเตือนใจ๋ นึกเถิงความต๋ายทุกลมหายใจ๋เข้าออก ซึ่งตางโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ร่วมกับตางต้านเจ้าอาจ๋ารย์พระมหาบัณฑิต ญาณเมธี วัดคันธารามต้งอ้อ ร่วมกับญาติธรรม มีกุศลและจิตเจตนาศรัทธา จัดสร้างโลงศพถวายตุ๊ลุง ดู เดี๋ยวศรัทธาจะตกใจ๋ เอาไปใส่ใผ ถวายตุ๊ลุง เอาไว้ใส่ตุ๊ลุง ยามเมื่อธาตุขันธ์ดับลง อันเป๋นก๋านเตือนจิตเตือนใจ๋เฮาว่าวันนึ่งความพลัดพรากก็จะต้องมา พลัดพรากจากกั๋น แต่จะเป๋นบ่าใดบ่ฮู้ ได้นอนแน่ แน่นอน แต่เวลาไหนบ่ฮู้ เตรียมความพร้อมไว้หั้นน่ะ เปื้อความไม่ประมาท และบ่ได้หื้อใผเดือดร้อน ยามเมื่อเฮาจากไปเนาะ ซึ่งต๋อนนี้ก็ตกลงว่าจ้างเปิ้นจัดทำเรียบร้อย ญาติโยมใค่ฮ้อยใค่หอมก็หอมได้เนาะ ต๋ามเจตนาศรัทธา ตุ๊ลุงก็จะได้ฮู้ตวยว่า เออ ใผหอมแป๋งบ้านหลังสุดท้าย แป๋งล่องแป๋งโลงศพถวายเฮาพ่อง จะได้จดจ๋ำ ถ้าต๋ายแล้วก็บ่ฮู้เนาะ ใผหอมพ่องก็บ่ฮู้ หอมเมื่อยังมีจีวิตเนี่ย จะได้จดจ๋ำไว้ ต๋ามเจตนา อย่างตี้บอกไป ไม่ร่วม ไม่หอม ไม่เป็นไร บ่ต้องไปดราม่า โอ้ จะแป๋งล่องแป๋งโลงใส่ตั๋วเก่า ยังมาบอกบุญอยู่กา บ่มีปัญญาก้าอี้กานะ ปัญญามี บ่ใจ้บ่มีปัญญา แต่ญาติโยมศรัทธาอย่างป้อเลี้ยงธนวัฒน์ อาจ๋ารย์มหาบัณฑิต เปิ้นเป๋นเก๊าเป๋นกันหื้อ ก็อยากจะหื้อศรัทธามีส่วนร่วม มีใผมีร่วมก็ตุ๊ลุงออกคนเดียว นั้นก็บอกบุญเจิญจวนทุกท่านเน่อ ต๋ามเจตนาศรัทธา เฮาตานล่องคนบ้าน เฮาตานแล้วนี่ล่องตุ๊เจ้า ตุ๊เจ้าตั๋วใดตั๋วตี้อู้แอบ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 เนี่ย ไปฟังตุ๊ลุง ก่ำลัง 60 ป๋าย มันบ่แน่ จะไปวันใดบ่ฮู้ เตรียมความพร้อมมา แต่ ณ เวลานี้ยังสมบูรณ์ แข็งแรง อยู่ไป ต๋ามตี้เปิ้นสั่งมาเน่อ ก็เจริญปอนเจิญจวนทุกท่านตวย อ่ะ ทดเวลา ใผจะอู้ตวย เมาอู้แอบแอบแอบ ก็เดี๋ยวตางบ้านจะบ่ได้อู้ตวย ใผจะอู้ตวยตุ๊ลุงเน่อ 0817836540 เออ แหมข่าวนึ่งจะลืมไป 15 มกรา เจิญจวนร่วมงานปอยหลวง งานปอยหลวง พระธาตุเจดีย์จำลอง เจดีย์พุทธคยาจำลองเน่อ ตี้พุทธมณฑล บ้านโทกเสือ อำเภอดอยหล่อ ของคณะสงฆ์จังหวัดเชียงใหม่ ในเมตตาของหลวงป้อท่านเจ้าคุณพระเทพมังคลาจารย์ หลวงป้อเจ้าคณะจังหวัดเชียงใหม่ แล้วก็คณะสงฆ์จังหวัดทุกวัด เจิญจวนเน่อ ไปฮ่วมบุญกุศลปอยหลวงของพุทธมณฑล ในก๋านสร้าง เปิ้นสร้างเสร็จไปเป๋นอย่างเป๋นอย่างก็ บางพ่องมันมีตี้ไหน บ้านโทกเสือ อำเภอดอยหล่อ ก็เจิญไปฮ่วมกั๋น วันตี้ 15 เน่อ 15 จะมีอี่เก มีอี่เก หมู่บ่ได้ถามหลวงป้อนะ ใผจะอู้ตวยตุ๊ลุงพ่อง อ้าว เข้ามา ตะวาก็ดักปิ้ง วันนี้ก็ดักปิ้งนะ เดี๋ยววันพูกตุ๊ลุงก็จะดักปิ้งเน่อ อันตางเฟซบุ๊กนี่เปิ้นนึ่งไหลเข้ามาโละๆ อันตางสถานีเนี่ยใผฟังพ่อง ขอสักสามสาย พระพุทธหนึ่งสาย พระธรรมหนึ่งสาย พระสงฆ์หนึ่งสาย รายงานตั๋ว มีก็บ่มี ถ้าบ่มีจะหื้อหลวงป้อ จะหื้ออัน 104 ตัดรายก๋าน 96 ตัดรายก๋านแล้วเนาะ จัดกับเฟซบุ๊กก็เปาะ ถ้าบ่มีใผฟังหรอ ขอเสียงหน่อย มีไหม 0817836540 ใผจดบ่ตันจด บันทึกไว้ เบอร์โทรตุ๊ลุงในวัง เออ ถ้าจ่มก็มาหมู่เก่าๆ นั่นเนาะ สมทรง สฤทธิตา อ่ะ เจริญปอน ร้องงัวดำ เออ สาธุ อนุโมทนา ใค่ฟังเสียงคนใหม่ๆ ป้อมมีเนาะ เออ สาธุเนาะแม่เนาะ แม่สมทรง สิทธิตา จากร้องงัวดำ เปลี่ยนจื้อบ้านเปิ้น เปิ้นอยู่ร้องงัวแดง สันกำแปง เอฟซี แฟนพันธุ์แท้ รายงานว่าหนึ่งสายได้รับพระพุทธ เอาแหมสองสายมีไหม พระธรรม พระสงฆ์ ก็เดี๋ยวก็จะเมืองแกนพัฒนาสดเข้ามาละหมู่ มีไหม มีเนาะ เอาสายเดียวก็ยังดีกว่ามีสักสาย โอ้ เรตติ้งตุ๊ลุงในวังนี่มาตก ตกขนาดเนาะ ของเปิ้นนี่ปะโต้ ขนาดยังบ่ได้เปิดหน้าไมค์นะ ลูกก็โทรโละๆ ของตุ๊ลุงนี่ ใผจะอู้ตวยตุ๊ลุง ดักปิ้ง กั๋วได้ฮอมล่องก่ะฮะ กั๋วได้ฮอมล่องใส่ตุ๊ลุงก่ะ เลยบ่มีใผโทรมา บ่ต้องกั๋ว ฮอมก็ได้ ไม่ฮอมก็ได้ ไม่มีปัญหา ถ้าอยากจะร่วมก็ร่วม ไม่ร่วมก็ไม่เป็นไร เอาละ มีใผโทรก็เปาะ เวลามันล่วงเลยมาแล้วเนาะ เดี๋ยวจะไปรบกวนเวลาของเปิ้น วันนี้ก็ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่ในวันต่อไปเนาะ ขอความสุขสวัสดี จุ่งบังเกิดมีกับป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า ญาติโยมสาธุชนทุกท่านเนาะ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง